มาปะกั๋นละเน่อ มาปะกั๋นแถมแล้ว กับรายก๋านมรดกธรรมปื๊นบ้านล้านนา ดำเนินรายก๋านโดยอาตมาภาพกระผม พระครูสังฆรักษ์ ธนอัตร รัตนสิริ เจ้าอาวาสวัดหริการาม สันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน กั๋นเป๋นประจ๋ำทุกวันปุ๊ด เวลาตี 3:30 นาที เถิงตี 4:56 นาทีโดยประมาณ ก็ได้มาปะมาปบกั๋นแล้ว ได้มาปะกับรายก๋านมรดกธรรมปื๊นบ้านล้านนา ในเมื่อเจ๊าศรัทธาญาติโยม ศรัทธาก็สามารถเปิดเครื่องวิทยุสดับรับฟังในหลายๆ คลื่นหลายๆ สถานี ตี้เปิ้นได้เมตต๋าฮับเอาสัญญาณ ได้ฮับเอาเสียงออกตางสถานีวิทยุ หื้อกับป้อออกแม่ออก หื้อกับศรัทธาญาติโยม ต้านสาธุชนตังหลายได้สดับรับฟังกั๋น บางพ่องก็ตื่นตั้งแต่ตี 2 เกิ่ง บางพ่องก็ตื่นตั้งแต่ตี 3 แล้ว มาลุกหมุนวิทยุแล้วก็นอนฟังไปตวย แล้วก็ฟังแถมตางนึ่งก็คือเฟซบุ๊กไลฟ์ เฟซบุ๊กส่วนตั๋วของอาตมาภาพ มีจื้อว่ารัตนสิริภิกขุ เป๋นภาษาไทยเนาะ ศรัทธาญาติโยมใผตี้เปิดฟังตางวิทยุบ่เต้าบ่ตัน ก็สามารถเข้ามาฮับชมย้อนหลังได้ ตี้หน้าเฟซบุ๊กรัตนสิริภิกขุได้ วันนี้ก็เป๋นวันปุ๊ดตี้ 13 เดือนมกราคม พุทธศักราช 2564 ก็กำเดียวบ่ดาย ศรัทธาญาติโยม จะเข้ามาเกิ่งเดือนของเดือนมกรานี้แล้ว ตี้เฮาต้านตังหลายว่าเป๋นเดือนตี้เริ่มต้นปี๋ใหม่ เริ่มต้นพุทธศักราชใหม่ ก็กำเดียวเนี่ย ก็มาเถิงจะเกิ่งเดือนนี้แล้ว เวล่ำเวลาก็เร็ว ศรัทธาญาติโยมต้านตังหลาย กำเดียวก็แจ้ง กำเดียวก็ค่ำ ก็โดยเฉพาะวันสองวันนี้ก็ โอ้ ศรัทธา บรรยากาศ ตะวานี่วันค่ำนี่ อาตมานั่งอยู่ตี้วัดนี่ ตึมออกไปไหนเนาะ ตะวานี่นะ นั่งอยู่อันปื๊นอัน ปื๊นกุฏิเนาะ นั่งอยู่ตี้ปื๊นกุฏิแล้วก็ โอ้ ปิดประตู๋ ปิดหน้าต่าง บ่ออกไปตางใด มันหนาว ศรัทธาญาติโยมต้านตังหลาย มันเย็นเนาะ บ่ใจ้ว่าหนาว มันมีลมตวยนี่เนาะ ถ้ามันมีลมนี่ก็ยังแควนนะ แล้วมันบด ศรัทธาญาติโยม เพราะบ่หันแดดเนี่ย ตะวานี่ เดี๋ยววันนี้นี่บรรยากาศจะเป๋นจาใดบ่ฮู้เน่อนี่นะ ถ้าอย่างตะวานี่ก็ โอ้ ไปไหนบ่ใค่ลุกเลยนี่ วันนี้ก็เป๋นวันพระวันศีลนะ เป๋นวันธรรมสวนะ เดือน 4 ดับวันนี้แล้ว วันพูกเดือน 5 จะออกแล้ว เดือน 4 หนาวหน้า เดือน 5 หนาวตี๋นหนาวมือ นี่เนาะ คนเฒ่าแต่ก่อนเปิ้นว่าอั้นเนาะ ก็นึกว่าจะบ่หนาวแล้ว โอ้ ก็ปิ๊กมาหนาวอยู่ เพราะฉะนั้นศรัทธาญาติโยมก็ฮักษาสุขภาพเนาะ ฮักษาสุขภาพตวย เอาละเนาะ ศรัทธาญาติโยม บ่หื้อได้เสียเวล่ำเวลา ก็เจิญจวนป้อออกแม่ออกศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญ ได้สดับฮับฟังพระสัทธรรมเตสนา แบบปื๊นเมืองเหนือ ในเรื่องอลินตุม วันนี้ก็นำเสนอหรือว่าจะได้มาเตสน์น้ำเตสน์ธรรม แบบปื๊นบ้านล้านนา อลินตุมผูกต้วนหกละเน่อ ศรัทธาญาติโยม ใผ ผูกต้วนหกแล้ว แหมผูกเดียวจะจบแล้วนะ วันปุธหน้านี่ก็จะจบแล้ว ศรัทธาญาติโยม เพราะฉะนั้นก็เจิญจวนป้อออกแม่ออกศรัทธาญาติโยมต้านตังหลายได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนา อันมีจื้อว่าธรรมอลินตุม ผูกต้วนหก เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมา ตันตัน เตวิตวารา ปุริสัง สุตวานัง กัลลัง วาสันติ รัตติยา เตวิ อรุเณ ปะภาวะรัสมิง ตาวัง นัง กัญญาเณ ปะโต เตสะ ตะโว โดราสะ ปุริสาตังหลาย ตังญิงจายหนุ่มเฒ่า มานั่งเฝ้าฟังธรรม ได้ดาจ๋ำแต่ต๋น ติดสืบสนตวยมา จุ่งจังจาฟังตี้ เอาเป๋นตี้สอนใจ๋ เฮาจะใค่บอกเล่าต๋ามอาจ๋ารย์เจ้าแต่ไท้ ได้สืบไว้นำมาบัดนี้แลนา ตันตา ในกาละนั้นไส้ นางหน่อไท้เตวี ฟังว่าเตมบอกเล่า ยังใจ๋โน้มเน้าอยู่โจด ยังปะโต เนื้อโดดนั้นไส้ว่าก๋าน ลอดไขว้แจ้งใส ปันตูไขเปิดอาจ นางหน่อลาบุญนา ก้อยใก้กาไปสู่ยังตี้อยู่สุสาน ริมดงดานปงป่า เป๋นป่าจ๊าเสียเพ นางเตวีหน่อเนาใจ๋ไม่เอาเกืองกา อุ้มปุตตาลูกไท้จากประตู๋เหนือนั้นไส้ เร็วไวเต้าไม่ใจ๋ไปสู่ประตู๋วันออกอยู่บัดเดี่ยว แล้วรีบเร็วไววาด ฝนตกสาดทะทังบ่หยุดยั้ง เป๋นสายลมแฮงหลายแต๊ สายไม้น้อยใหญ่หักลง เมินตั๋วคงแห่งของบอดแจ้งส่องไปได้ นางเตียวไปบ่ผ่อน ปออิดอ่อนเขียวแลง อดใจ๋แข็งไต่เต้า ลางเตื้อเต้านอนหงายแล้ว ผันผายเตียวกาบุบุญดาป่าล้อมคา หนตางหาบ่ได้ ตุ๊กข์เอาไม้หนาดนำก้อยเกาะกาม ไต่เต้าบ่นานแต่เล่า ก็ลอดประตู๋ยอดหนวันออกแลนา ก๋านว่านางเตวีหน่อเนา อุ้มลูกเต้าใส่ใจ๋ อันต๋ายไปมวยมาง ลอดประตู๋กว้างวันออก ก็แจ้งบอกนายประตู๋ ขอเอ็นดูข้าน้อย อันต๋ามก้อยเป๋นญิง อันเปิ้งปิงใผบ่ได้ มีลูกไท้เป๋นจาย ซ้ำมาต๋ายความนา จักไปป่าจ๊าสุสาน กระตำก๋านเลิกซาก ต๋ามเก๊าลากประเวณี ขุนนามีขาดน้อย ใค่ปะตู๋ป่อยแก่ข้า เอาลูกหล้าเตียมใจ๋เสียตี้ในป่าไม้ สุสานใหญ่นอกปุรีแด่เต๊อะตี้นั้น มหาสัตว์เจ้าต๋นเป๋นปิ่นเกล้า อรินตุมกำมาสุม เลยไล่เป๋นข้าใจ๊เฝ้าปะตู๋กั๋น นางบุญจูน้อยนาฏมาโอกาสไขปาน บ่ฮู้จักกั๋นนั้นเล่า กับนางหน่อเนาเตวี ย้อนกำมีบังไว้ ก็ผ่อนางหน่อไท้ไปมาแล้ว ใค่จะกล่าวถ้อย ว่าดูรานางอ่อนน้อยเมืองนี้ กำกล่าวจีแจ้งบอกว่า ปันตู๋หนวันออก นิสัยกั๋นมืดค่ำไขว้เถิงแม้ ผู้ใดนานั้นเล่า ได้อยู่เฝ้าปะตู๋ใจ๋ หื้อเร็วไวขับไวใส่แส้ใหญ่ จดจ๋ำใผเหลือกำเต้าลาด ขอจะขาดเป๋นผีอาชญามีดังนี้ อันกล่าวจี้ปงวาง ดูรานางหน่อเนา ดูหม่นเศร้าหมองผ่าน บ่เจยบานจมจื้น ปะตู๋อื่นยังมี ไขว่าตี้บอกเล่า เขาฮู้เก๊าความใน ก็จักไขหื้อนางออกจานแลนา ตี้นั้นนางเตวี น้อยนาฏก็โอกาสกิริยาว่า ข้าไปมาเสียงไขว้สามปะตู๋ใหญ่นั้นเล่า เขาบอกเล่าไขปานสันเดียวกั๋น จิบอกว่าบอกหื้อออกสันใด ข้าจ๋นใจ๋แต๊ไส้ เปิ้งใผบ่ได้นำนา ขอคุณนาโผดแผ่เอ็นดูแก่ผู้ข้าคนพาล ปันอาหารข้าวน้ำตี้อยู่พร่ำอาสันไหลลอดเถิงใน พวกเจ้าต๋าจักไต่เต้าลาหนีแลนา ตี้นั้นมหาสัตว์เจ้าอันอยู่เฝ้าปะตู๋ กึ๊ดอินดูนางนาฏก็โอกาสกำไปว่า กำอันใดนั้นไส้ อันกล่าวไว้ไขมา เฮาจักจากหื้อเจ้านางหน่อเนาหิวหอด จุ่งยังจอดต๋ามใจ๋ สาเตวี อันว่านางเตวียอดซอย ได้ยินถ้อยกิริยาอันนายตะวาลาจิบอก ก็จักออกไปนอกบ่ได้ ก็วางลูกไว้เหนือดิน ใจ๋ตุ๊กขินต๋ามก้อย ลี้ล้ำถ้อยกิริยาเถิงสามีกาผัวเจ้า บุญบ่เศร้าอรินตุมว่าเจ้าบุญสมเห เกิดแล้วปอยกาดแก้วต๋ายหนีแลนา เจ้าเหยบ่เต้า แต่นั้นนางหน่อเนาเตวีไขว่าตี้กล่าวถ้อยเถิงลูกน้อยอันต๋ายไปว่า ดูรา ลูกสายใจ๋เหย นอนลาดเจ้าความนาต๋ายหนีย้อนกำมีแต่ไท้ เจ้าสร้างไว้ปางหลังมา ปะปังตอบสาย คือตกฮ้ายเครื่องกาบาดนี้นา ลูกแม่ศพซากแต่ยังอยู่ จักไปสู่ป่าจ๊าเอาลูกลาไปฝัง บ่มีสังแต่งยองดังปี้น้องตังหลาย อันเขาต๋ายก้อยกาด บ่มีปราสาทใส่สันเลกั๋นอยู่ ปุรีแก้วกว้างจอมเจ้าจ๊างต๋นป้อ ลูกน้อยหน่อเมืองมอญ เจ้านครหนุ่มเฒ่า จักโศกเศร้าหมองผ่าน จักแป๋งวิมานปราสาทอันงามอาจ ปอต๋าอาวัฏฐากามาก ได้มาจากอุทุมพรหอสมรโลกไทย ใส่ปราสาทใหญ่เจียงคาน จักมีงานม่วนเล่นวิดวิ่งเต้น 7 วัน อุ่นงานก๋านเมี้ยนแล้ว จักเผาลูกแก้วหน่อและเตียมใจ๋ มีบอกไฟน้อยใหญ่ จิไฟใส่นั้นเนือง ปานดังเมืองใหญ่กว้าง จักแตกม้างเพทา บัดนี้นาหนอนา ลูกแม่เจ้าวำวาย บ่มีญิงจายใหญ่น้อย ดาคาก้อยเย็นวอย เป๋นดังปอยอันห่าง ดูอ้างว้างหมองผาด ยินสงสารหนอนา วันพวกเจ้าปานโตกายแม่ปาไปปัจจา เอาลูกหล้าไปฝัง ดูราเจ้าต๋าปังเหยน้อยหน่อ ป้อกับแม่เจ้า ตุ๊กข์มากเต้าน้ำหนา เป๋นต๋าสาขาดใจ๊ บอกอ่อนได้เจยปาน ตุ๊กข์เวียกก๋านมากล้ำ ซ้ำข้าวน้ำบ่ได้กิ๋น เป๋นเมาเวรปานบ้า ย้อนเป๋นข้าต้านใจ๋แลนา ลูกเหยว่าอั้นแล้ว นางหน่อแก้วเตวีไขว่าตี้ กล่าวถ้อยกับลูกน้อยคำใจ๋ อันวำวายกาภาค อุ้มโศกซากลูกไท้ ใจ๋เอาไม้เครื่องขีแลนา อันทามหาสันโต อันว่ามหาสันเจ้า อันอยู่เฝ้าประตู๋เวียง ได้ยินเสียงฮ้องไห้ แห่งนางนาฏไท้กัญญา ก็เข้าไปหานางนาฏแล้ว โอกาสจะถามเป๋นกำงามบ่เศร้าว่า ดูรานางหน่อเนา ไห้สังจาลูกไหนมา ใค่ฮู้จื้อมีอยู่สันใด จุ่งจะไขบอกจี้หื้อแจ้งที ต๋ามมีนางเตวีหน่อเนา ก็บอกเล่าขีดยาแต่เก๊ามาสุดป๋าย โดยปริยายหลายแล บ่เว้นแว่บทใดว่านั้น ข้าใค่กล่าวถ้อยว่านางอ่อนน้อยวันนาประภา มีสามีกาหนุ่มเนา เป๋นเต้าเจ้าปุระนคร นามก่อนเต้าไท้บอกไว้ว่า อลินโต ใจ๋เต้าหุมสังก่อหื้อตานต่อ เป๋นนิจจก๋านแก่คนพาล กั๋นยากคนตุ๊กข์ยาก เครื่องเขตนางเตวี กะละถอยไปสุดซ้อยเถิงปาย หน่อมุนีนายหนุ่มเนา ก็ฮู้เก๊าความใน มีใจ๋ไหวสั่นหัวอกปั่นเฟื่อนคอน ก็สยบนอนลมเต้าเด่นดาเด่าไปมา ส่วนวันนาประภา น้อยนาฏฮู้เป๋นเต้าราชผัวควาน อกใจ๋ตันไม่เอา ตุ๊กข์โศกเศร้าเหลือหลายเลยสยมต๋าย ความนาจอมเจ้าฟ้าสามิกา บ่เมินหนาก็เฟิน ลุกขึ้นนั่งเจียรจากั๋นแลนา ตามาทังปังกาเสนโต สันธาอังหาสันธา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋น เป๋นเกล้าติโลกาจารย์ ใค่นิตานไปแจ้ง พระจึงแสงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า ตกกำเจ้าบำเพ็งธรรม ส่วนว่าสององค์คำต้านเต้ากั๋นสยบเต้าต๋นต๋าย บ่เมินหลายก็ฟื้น มีใจ๋จื้นเจยบาน ย้อนเมินนานหลายหลาก อันปาดพรากเสียกั๋น ได้ปบหันกั๋นแล้ว ใจ๋ผ่องแผ้วยินดีหนอ มุนีน้อยนาถก็โอกาสกิริยา ถามวรรณประภาหนอเนา ว่าตังเจ้าไปอยู่กับเฒ่าปู่เศรษฐี สุขตุ๊กข์มีมากน้อย จุ่งกล่าวถ้อยไขปาด นางจอมขวัญน้อยนาถก็โอกาสไขกำ ว่าข้าแต่องค์คำเหยเจ้าฟ้า ตั้งไปเป๋นข้าตาสี นางพระมณีนั้นโสดใจ๋เหี้ยมโหด ปาลาความโหดนานั้นไส้ อย่าหวังได้กับมัน ตุ๊กคืนวันค่ำเจ๊า ตกไม่เอาขี้หมอก น้ำตานองอาบหน้า อยู่กับฝนแย่ดินทราย กิ๋นข้าวได้กับน้ำ เสื้อผ้าพร่ำวัตถา แต่เมืองมาก็ปูดขาด บ่มีสาดห้องนอน หัวนอนหมอนต้นไม้ สามต้องใหญ่ประมาณ กระตำก๋านบ่ผ่อน แม่นอิดอ่อนเลือดลาย หยาบยาผีพายบาปใบ้ ก็ดาดไล่ขับจำ พร่ำอาธรรมหยาบยา ก็ซ้ำแจ้งด่าจามนี้ ถามบุบถามตี๋ค่ำเจ๊า คืนนอนปื๊นเยียะเข้าปากคก โศกเศร้าตกเต็งใจ๋ น้ำต๋าไหลบอกเหือด ลูกน้อยเกิดเป๋นจาย ซ้ำมาต๋ายมวยมอด ตกเสี้ยงขอดเคืองเขต นางเตวีหนอเนา ได้บอกเล่าไขปานเซิง ผัวขวัญธิราชยศองอาจ อลินตุมและนาตามัทธังปะกาเสนโต สันถาอาคา อันว่าสัพพัญญูพระพุทธเจ้าต๋นนั้นเป๋นเกล้าติโลกาจารย์ ไขนิตานไปแล้ว พระต๋นแก้วจึงเตสนาเป๋นคาถาถ้อยว่า ธัมมาราคะนะเต ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติละเสี้ยงขาดตัณหา ส่วนวรรณประภาหนอเนางามบ่เศร้า ราจันเตวีไขวตีบอกเล่ายังผัวเจ้าอลินตุม ย่อมือสุมอภิวาท อุ้มน้อยนาฏคำจาย อันวำวายมวยมางใส่ตาก พระเจ้าจ้างผัวขวัญแล้ว ไพร่ผานลมเต้าต่อหน้าเด้าผัวต๋น หน่อตาสะปนยอดซอย เอาน้ำตดน้อยหดหล่อใส่ต๋นหน่อ เตวีน้ำใสดีหดแล้ว นางหน่อแก้วก็ฟื้นลุกนั่งคืน มืนต๋าหน่อปุทธายอดซอย ก็กล่าวถ้อยไขปานว่า ดูราจอมขวัญเหย เมียมีงามยิ่งเหลือหลาย นางสมสายหน่อหนาว ลุกเต๊อะเจ้ากำพร้า จักไปป่าเสียพี เอาสายสะหลีลูกแก้วฝังเมียดแล้ว ก้อยคืนมาแลนา เตนั้นพญาอลินตุมเจ้า จักจะลมเล้าเอาใจ๋ เสิกนางห่อใจ๋น้อยอ่อนงาม จะจ้อนราชเตวี ก็ไขว่าตี้โอกาสเป๋นบทบาทคาถาว่า อนิจจา วัตตะ สังขารา สัพพะ พุทเธติ เตสิตา ดังนี้ว่า ดูรานังเตวีผู้มีสรีบ่ร้าย นางอย่าฮ้องไห้นานำ ดังองค์คำปิ่นเกล้า คือพระพุทธเจ้าเฮาลาสอนสัตตามวลมาก คือป๊นจากตุ๊กขีว่า สภาวะธรรมมีบ่มันเตี้ยง โหความเงี่ยงไปมา เป๋นธรรมดาแห่งโลก มีสุขทุกข์โศกสูนกั๋น จุ่งเกิดขันถ้วนถี่ เอาเป๋นตี้สอนต๋นว่า จุมหมู่คนมวลหมู่ เกิดมาสู่โลกา ฮู้จราเฒ่าแก่ บ่เว้นแว่ญิงจาย พ่องก็มาต๋ายแต่น้อย พงอ่อนอ้อยเด็กขา พ่องนั้นนายังหนุ่ม เนื้อดังจุ้มหวั่นไหว ก็ต๋ายไปมวยมอด พ่องอายุรอดปานก๋าง เปียตี้วางรอดควาย อยู่บ่ได้วำวาย พ่องอายุหลายมากเต้า ต๋ายแก่เฒ่าจรา จุมสัตตามวลมาก บ่เว้นจากตังต๋าย ใผจักวำวายไปก่อน หรือจักต๋ายผ่อนไปหล่น แล้วแต่บุญกรรมบาป อันก๋านหยาบงึกนา ต๋นสร้างมาแต่ไท้มา โดยไล่โตยตัน จุ่งเกิดหันดังนี้ เอาเป๋นตี้สอนใจ๋ บ่มีใผจักอาจตัดเสี้ยงขาดเวรกรรม หนอต้านลงธรรมยอดซอย ได้กล่าวถ้อยสอนปราชญ์ยังจอมขวัญ หนอเนา งามบ่สาวราชเตวี แล้วไขว่าตี้โอกาสเป๋นบทบาทคาถาว่า อิมัสมิง โลเก สาปัสสันติ โสรัญโญ นา ธัมโม นามา ว่า ภัทเท ดูรานัง หนอเนา ธรรมอันใด หลอกจากอุ อ้อยขอ ลูกน้อยจงเฟิน ส สติตื่นขึ้นมาแด่เถิด ตัสมิง คะเน ในขณะนั้นเล่ากั๋นหนอ พระเจ้าอธิษฐานเสี้ยงสมภารเมี้ยนแล้ว บุญบ่อแก้วไขนี้เป๋นฤทธีล้ำเลิศ ปาหื้อเกิดมงคลได้ หื้อต๋นเด็กน้อย อันกาดก้อยวำวาย ก็พลันพายเป๊กฟื้น หายใจ๋คืนต้วงเต็ง เต้ายังบ่ฮู้เข่งต๋นได้แลนา เตนะ วุตตัง เหตุดังอั้น คาถาปัณฑนาดวงนี้เล่า พระพุทธเจ้าต๋นผ่องแผ้วปาง เมื่ออยู่คงแก้วอุดม เดินจงกรมนั้นโสด ก็ได้โผดเตสนา แก่มหาสารีปุตตะเถรเจ้า อันป้ำเปียงเป๋นอยู่เฝ้า พระพุทธเจ้าก็โอกาสเป๋นบทบาทคาถาว่า สัจเจ ปะปัง สีวิสาหัง เอเตนะ สัจจวัจเจนะ ปะปัง กะถามิ ตั๋ว ปุตตะเจ จีวะกันติ ดังนี้เป๋นต้น ดูราสารีบุตรเถรเจ้า อันอยู่เฝ้าเป๋นสาวกา อันว่า พญาอลินตุมนั้นเล่า เมื่อลูกเต้าต๋นต๋ายก็ตุ๊กข์หลายนักแก่ ก็ตั้งจิตแผ่อธิษฐานเจ้ากุมารหน่อไท้ ก็ฟื้นได้เร็วปานอัศจรรย์ แต่เล่าแม่นพระพุทธเจ้าอดีตาอันเป๋นมาล่วงแล้ว ต๋นผ่องแผ้วเจียงคาน ย่อมอธิษฐานจุผู้บ่เว้นกู้องค์ใดแลนา ตันตาในกาละนั้นเล่า นางหน่อเนาเตวีกั๋นบุญมีลูกน้อยได้กาดก้อยคืนมา เต้าหลับต๋านอนอยู่บ่ห่อนฮู้คิงต๋น นางต๋ามนแม่เจ้าพิจารณาเล่าโตยไปว่า เจ้าใส่ใจ๋ลูกไท้ดังต้นไม้ลุกขา บ่มีน้ำนาหลายหลาก จีวิตหากมีแต่ วิญญาณแตกหาบ่ได้ นางนาไท้ฮู้สาเหตุอันลูกน้อยเนตรวำวายแล้ว พลันพายฟื้นได้ย้อนป้อไท้อธิษฐาน บุญสมปานแต่ก่อนมาไล่ต้อนโตยตาน แม่นดับขันธ์มวยมอด จีวิตรอดคืนมา เหตุนี้นาเป๋นเกล้า ควรก้มเกล้าอธิษฐาน ฮู้สมปานแต่ไท้อันสร้างไว้เดิมตี จ้วยบุญมีน้อยนาฏแล้ว นางก็โอกาสกล่าวเป๋นคาถาว่า สัจจะเม วิกะกะเล มุสาวาตัง ปะภาสันติ เอเตนะ สัจจวัจเจนะ ปุตโต เม อะปิตา ปิยา ปุตตะกา ดังนี้เป๋นต้น ดูราลูกฮักเหยหน่อเนา แม่ฮักเจ้าเสมอใจ๋ มีศีลใสบ่ขาดบ่ประมาท ตั้งตานแม่อธิษฐาน มีแต่สัจจะแน่เป๋นตาม ขอบุญมาจ้วยกำ คือล่วงล้ำอนตราย ลูกข้าต๋ายความนา ขอจีวิตกว่าคืนมา ฮู้ขีญา จุสิ่งมีวิญญาณยิ่งกับต๋น ดังหมู่คนโลกกว้าง อันอยู่ข้างสงสารกั๋น นางอธิษฐานเมี้ยนแล้ว นางหน่อแก้วบุญผาย อันตี้ต๋ายความนา ก็จีวิตกว่าคืนมา ก็นำหน้าฮ้องไห้อ้าปากไว้ อยากกิ๋นนม ฮู้อารมณ์หนาวฮ้อน อยากหื้ออ่อนเป๋นดี ก็มีหั้นแลนา เนติตัง ขีญา สังวรรณนาวิเศษจา ของเขตอรินตุม ผูกถ้วนหก ก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ก๋านได้เตสน์เตสนาธรรม อรินตุมผูกถ้วนหก ก็ปริปูรณังไปเป๋นตี้เรียบร้อย อาตมาภาพฟังวิทยุตวยนี่ ฮู้สึกว่าวิทยุจะดับ ก็ว่าจะใด บ่ได้ยินเสียงออกตางวิทยุเนาะ เดี๋ยวเช็คสัญญาณสถานี ก็สำหรับธรรมอรินตุมนี่ก็มีจ๋ำนวนอยู่เจ็ดผูกตวยกั๋นเนาะ ศรัทธาญาติโยม วันนี้ก็ดำเนินใจ๋ความมาเถิงผูกถ้วนหก ก็เหลือแถมผูกนึ่ง ก็ปุธหน้า หากว่าบ่ติดธุระ บ่ติดก๋านติดงานตางใด หรือว่าสถานก๋ารณ์อินเทอร์เน็ตปกติ ก็ตึงได้มาปะกับศรัทธาญาติโยม ต้านสาธุชน นักศีลนักบุญทุกท่าน กั๋นเป๋นประจ๋ำทุกวันปุธ เช็คผ่อตางสถานีวิทยุก็เสียงก็ดักปิ้งนี่ ก็บ่เป๋นหยัง ศรัทธาญาติโยม อาตมาภาพก็จะอู้ไปเรื่อยๆ เดี๋ยวรอต้านอาจ๋ารย์เปิ้นได้ปรับปรุง เปิ้นได้ผ่อตางคลื่นเนาะ ผ่อตางคลื่น เพราะว่าถ่ายทอดตางระบบเฟซบุ๊ก แล้วก็ใจ๊สัญญาณอินเทอร์เน็ตในก๋านถ่ายทอดเสียง ก็ทำหื้ออาจจะผิดพลาดกั๋นพ่อง เพราะช่วงนี้นี่มันหนาวเนาะ ขนาดคนยังค้านเนาะ สัญญาณมันก็จะค้านวิ่งเหมือนกั๋นเนาะ อันว่าธรรมอรินตุมนี่ ศรัทธาญาติโยมเปิ้นก็ได้กล่าวเถิงยังนางวรรณประภาเนาะ นางวรรณประภากับเจ้าอรินตุม ก็ย้อนไปเถิงผูกถ้วนห้าตี้นางวรรณประภาเกิดลูกออกมาเป๋นจาย แต่ว่าได้ต๋ายไป เพราะว่าก๋านตี้เกิดลูกนั้นมันยาก ศรัทธาญาติโยม บ่ได้มีโฮงหมดโฮงหมออย่างบ่าเดี่ยว ก็ต้องเกิดคนเดียว บางเตื้อนี่เกิดบ่ถูกต๋ามลักษณะ ก็ทำหื้อลูกได้ต๋ายก็มี ก็นางวรรณประภาก็เหมือนกั๋น เกิดลูกออกมาคนเดียว แล้วก็ซ้ำโดนนางพรามณีกับพราหมณ์ป้อจายนี่ด่าจ๋ำหนี ด่าหั้นด่านี่ โอ้ ด่าสะปะสะปันอะ ศรัทธาญาติโยม แล้วบอกหื้อนางนะ ออกเดินตางเอาลูกไปฝังยามก๋างคืนนั้นเลย บ่หื้อได้เกินเวลาตะวันขึ้นมา เพราะว่ามันจะเป๋นเรื่องขึดเรื่องจา ต๋ามจารีตฮีตฮอยโบราณตี้เปิ้นได้กล่าวไว้ นางวรรณประภานี่ก็เดินตาง ศรัทธาญาติโยม อันนี้อู้เถิงธรรมผูกห้าก่อนนะ ย้อนไปสักหน่อยก่อน ไปประตู๋หนเหนือ ไปประตู๋หนใต้ ไปประตู๋หนวันตกนี่ ศรัทธาญาติโยม ในธรรมผูกหกนี่ก็เดินตางเนาะ เดินตางไปยังประตู๋หนเหนือ แล้วก็บอกว่า ก๋านว่า เถิงข้าเถิงประตู๋หนเหนือนี่แล้วนี่ ข้าขอหื้อเปิดประตู๋กำเต๊อะนี่ ข้าขอเปิดประตู๋ กั๋นว่าเปิดประตู๋แล้วนี่ ข้าก็จะเอาลูกของข้านี่ ไปยังป่าจ๊าเสียผี ไปยังสุสาน เปื้อตี้จะเอาลูกไปฝังไว้ แล้วก็เดินตางประตู๋เหนือบ่หื้อออก ก็ไปสู่ประตู๋หนวันออก ศรัทธาญาติโยม วันนั้นฝนก็ตกเนี่ย ลมก็แฮง ไม้ตังหลาย ไม้น้อยไม้ใหญ่ก็หักโค่นไป หักโค่นไปแล้วนี่ ศรัทธาญาติโยมก็บ่ฮู้ว่าจะเยียะจาใด ก็จ๋ำเป๋นได้เตียวไปอะเนาะ ได้เตียวไปเดินไปจ๋นปออิดปออ่อน บางเตื้อก็เต้าตาหงาย บางเตื้อก็ล้มลุกคลุกคลาน เตียวไป จ๋นไปเถิงประตู๋หนวันออก นางวรรณประภาก็อุ้มลูกแล้ว ไปเถิงประตู๋หนวันออกก็แจ้งกับนายประตู๋ว่า ขอเอ็นดูข้ากำเต๊อะ ข้านี่เป๋นแม่ญิงอยู่ตั๋วคนเดียว เกิดลูกออกมาเป๋นจายก็ซ้ำมาต๋ายเหีย จะเอาลูกข้าไปสู่สุสานป่าจ๊า จะไปกระตำก๋านเลิกซากต๋ามเก๊าฮากประเพณี ขอนายประตู๋น่ะ ได้เอ็นดูขุนนะ ตั๋วข้ากำเต๊อะ บ่เอ็นดูข้าก็เอ็นดูลูกของข้าเต๊อะนะ เพราะว่าข้านี่ก็เอ็นดูลูก อยากจะหื้อลูกไปสู่ยังสถานตี้ดี คือไปอันอยู่ตี้สุสานป่าจ๊า อยู่ตี้ป่าไม้สุสานป่าจ๊า นางก็อู้จ๋ากับนายประตู๋ ซึ่งนายประตู๋นั้นก็บ่ใจ้ใผ ศรัทธาญาติโยมต้านตังหลาย นายประตู๋นั้นก็คือเจ้าอลินตุม ซึ่งเป๋นสามี แต่ว่าก็ย้อนกรรมเนาะ ศรัทธาญาติโยม ย้อนกรรมนั้นทำหื้อเขาสองคนนั้นบ่ฮู้จักกั๋น เพราะว่าก็อาจจะเป๋นว่าก๋านใส่เสื้อใส่ผ้าก็ดี หน้าต๋าอาจจะมอมแมมไปก็ดีไงเนาะ ก็อาจจะเป๋นดังอั้น ศรัทธาญาติโยมก็อาจบ่ฮู้จักกั๋น เพราะว่านางก็ล้มลุกคลุกคลานเนาะ ก็เนื้อตั๋วอาจจะบ่สดบ่ใส หน้าต๋าก็บ่สดบ่ใส บ่มดบ่ไหม้ ก็เลยบ่ฮู้จักกั๋น นายประตู๋นี่ก็บอกว่า โอ้ ต๋ามตี้ข้าได้เฝ้าประตู๋มา พระราชาเปิ้นก็ได้หื้ออาชญาไว้ว่า กั๋นเมื่อค่ำยามแลงมาแล้วนี่ หื้อปิดประตู๋ บ่หื้อเปิด กั๋นว่าเปิดแล้วก็จะมีโต้ษตึงคนเปิด จะมีโต้ษตึงคนออก ข้านี่บ่สามารถตี้จะเปิดหื้อได้ ขอต้านเนี่ยไปเต๊อะ ไปแหมสามประตู๋เต๊อะ แหมสามประตู๋เปิ้นตึงจะหื้อสูเนี่ยออกไป นางวรรณประภาก็บอกว่า ข้าก็ไปมาแล้วนะ ตึงสามประตู๋ โอ้ ก็บ่ฮู้จะเยียะใดแล้ว ขอเต๊อะ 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 นี่เนาะ มาไหว้ขอดังอั้นแล้วนี่ ศรัทธาญาติโยมต้านตังหลาย มาไหว้ดังอั้นแล้วก็ โอ้ ก็เยียะจะใด ก็เลยไห้อะ ศรัทธาญาติโยมเนาะ ก็บ่ฮู้จะเยียะจะใด ก็ไห้อยู่ตี้หั้น แล้วก็ไห้อ้อนวอนน่ะเนาะ ไห้อ้อนวอนนายประตู๋หื้อจ้วยลูกข้าเต๊อะ หื้อไปสู่ตี้ดี ไปสู่ตี้ดี ไปสู่ความต๋าย ไปสู่ภพภูมิตี้ดี หื้อต๋ามอริยประเพณีเปิ้นได้สืบๆ กั๋นมา นายเฝ้าประตู๋นั้นก็คือเจ้าอลินตุมน่ะ กึ๊ดเอ็นดูนาง ก็บ่ฮู้ว่าจะเยียะจะใดอะ ศรัทธาญาติโยม บ่ฮู้ว่าจะเยียะจะใด ก็เลยบอกว่า ข้าจะออกไปตางนอกน่ะ โอ้ ก็มันจะเป๋นอาชญาอันใหญ่เนาะ อันนางก็อยู่นี่สักกำก่อนเนาะ กั๋นว่ามันรุ่งแจ้งขวายงามมาแล้ว เถิงเวลาสมัญญากาลอันดีแล้ว เถิงเวลาอันดีอันงามนี่ ข้าก็จะเปิดประตู๋หื้อนางไปก่า นางบ่ถ้าเสียดาย นางบ่ถ้าตกอกตกใจ๋นา อยู่นี่ก่อน อยู่นี่ก่อน นี่ข้าจะอยู่เป๋นกู้เป๋นกีม ก็เลยบอกว่า แล้วนางลอ จื้ออะหยัง ลุกตางใดมา นี่โล ก็ถามไถ่อะเนาะ ถามไถ่ว่าจื้ออะหยัง ลุกตางใดมานี่ ลุกตี้นี่แล้วจะไปตี้ไหน ลุกตี้ไหนแล้วจะออกเดินตางจากตี้นี่ ถามอะ ศรัทธาญาติโยมต้านตังหลาย เมื่อถามแล้วนางก็บอกว่า ข้านี่จื้อว่าวรรณประภา เป๋นชายาของพญาจื้อว่าอลินตุม แต่ว่าก็ย้อนกรรมปางหลัง นี่โล ก็ย้อนกรรมปางหลัง ทำหื้อข้ากับผัวของข้านี่ กับสามีของข้านี่ได้พลัดได้พราก พญาอลินตุมเปิ้นได้หุมสร้างก่อ หุมสร้างหื้อตาน ตานศีลภาวนาเปิ้นก็ตำบ่ได้ขาด แต่ก็ด้วยว่ากรรมตั้งแต่จาติปางก่อนๆ นั้น ก็ทำหื้อข้ากับเปิ้นนี่ได้พลัดพราก นี่โล ได้พลัดพรากกั๋น ก็ยังบ่ปะกั๋นเต๊อะนา โอ้ ศรัทธาญาติโยม พญาอลินตุมก็ฮู้ว่า นั่นเป๋นภริยาของตั๋วเก่า ก็โอ้โต้ มีความ ดีอกดีใจ๋ ไห้ ศรัทธาญาติโยม ไห้แต๊นะ ไห้เถิงสวนแล้วก็บอกว่า โอ้ นางพญาเหย ข้าเนี่ย จื้อว่าอลินตุม ซึ่งเป๋นสามีกาของนาง อันนี้ตี้ต๋ายนี่เป๋นว่าลูกของเฮากา เอโล ต่างคนต่างโศกเศร้าอะ ศรัทธาญาติโยม ต่างคนต่างโศกเศร้า พญาอลินตุมแล้วก็นางวรรณประภาไห้ซอกั๋นนั่นละ เออเนาะ ต่างคนต่างเจ็ดน้ำต๋า ต่างคนต่างไห้ซอกั๋น ไห้จ๋นสลบอะ ศรัทธาญาติโยม ไห้จ๋นสลบไปเลย เปื้อสะดุ้งตื่นฟื้นคิงมาก็ โอ้ มากึ๊ดลำเปิงว่า ก็ย้อนกรรมย้อนเวรอย่างล้ำเหลือ นางก็มาลำเปิง หากว่าลูกนี่ไปเกิดอยู่ในบ้านในเมืองสมัยป้อกับแม่นี่เป๋นเจ้าพญามหากษัตริย์ โอ้ ลูกนี่บ่ได้ตุ๊กข์อย่างอี้แล้ว ลูกนี่บ่ได้ตุ๊กข์อย่างอี้ คนตังหลายในบ้านในเมืองก็จะมาเลิกซากทรงซากก๋าน เลิกซากทรงซากก๋านแล้วก็จะได้นำเอาต๋นตั๋วแห่งเจ้านี่ไปใส่ในผาสาทแป๋งจ้อฟ้ายองปี๋ มีตึงฮูปกินนารีกิ๋นนอน ฮูปราชสีห์ ฮูปจ๊างฮูปม้า แล้วก็จะได้แป๋งบอกไฟตังหลายเอาไว้ส่งสก๋านตานคาบ เอาเป๋นตี้ม่วนตี้งัน เมื่อมันบ่ได้เป๋นดังอั้น เออ ก็ต๋ามกรรมต๋ามเวรน่ะ ก็อู้อย่างอั้นแล้ว ศรัทธาญาติโยม เจ้าพญาอลินตุมนี่ก็อู้ไปอู้ไป นางก็ไห้อะ ศรัทธาญาติโยม นางก็ไห้ ไห้แล้วก็สลบต๋ายไปแถมแล้ว เอ้า พญาอลินตุมก็กึ๊ดว่า โอ้ ดังอี้นี่บ่ได้ความ จะมาฟื้นแล้วจะมาสลบ จะมาฟื้นแล้วจะมาสลบ แล้วจะเยียะจาใดดี ก็เลยตั้งสัจจะอธิษฐานนะ ศรัทธาญาติโยมต้านตังหลาย ยอมือขึ้นตั้งสัจจะอธิษฐาน เป๋นคาถาลอ เป๋นคาถาว่า สัจเจ ปาปัง สิวิสาหัง เอเตนะ สัจจวัจเจนะ ปาปัง กัตตมิตวา ปุตตา เจ จิวกติ อันนี้เป๋นคาถาลอ ว่าตั้งสัจจะอธิษฐานว่าตั้งแต่ข้าได้เกิดมาเป๋นคน ข้าก็ได้สร้างบุญกุศล ศีลข้าก็ฮักษา ภาวนาข้าก็ฮักษา ตานข้าก็ฮักษา ข้านี่นี่ บ่กิ๋นสุราน้ำเหล้า บ่ฆ่าสัตว์ตัดจีวิต บ่จุบ่ล่าย บ่หลอกลวงใผ บ่ดื่มสุราเมรัย ข้านี่มีใจ๋กั๋วยังบาปยังกรรม เมื่อกั๋วยังบาปยังกรรมแล้วนี่ ก็ขอบุญกุศล ขอบุญแห่งก๋านตาน ขอบุญแห่งก๋านฮักษาศีล ขอบุญแห่งก๋านเจริญเมตตาภาวนา ขอบุญกุศลตังหมดตังมวลตี้ข้าได้กระตำมานี่ จ้วยหื้อลูกของข้าได้ปิ๊กฟื้นคืนมากำเต๊อะ สาธุ นี่ละเป่าลูกไปนะ พัว นี่เนาะ เป่าลูกไป เพี้ยงไป ความอัศจรรย์เกิดขึ้น ศรัทธาญาติโยมต้านตังหลาย ความอัศจรรย์ก็เกิดขึ้น ลูกน้อยมืนต๋าแหละ โอ้ ละอ่อนมืนต๋า มืนก้าต๋าบ่ได้ แต่บ่ต้วงบ่ติ๋ง เฮ้อ มาบต๋าอยู่หั้น มาบ มา มาบบ่ได้ก่ะ บ่อู้บ่จ๋า บ่ไห้บ่ฮ้อง มืนต๋าอยู่หั้นกึ๊กเด้อก่ะ เออ แล้วนางอันวรรณประภาก็ฟื้นคืนมา มาหันใส่ลูกก็ โอ้ ดีอกดีใจ๋ละ ดีอกดีใจ๋ว่าลูกฟื้นคืนมา แต่หาจิตตะดวงวิญญาณบ่ได้ มืนก้าต๋า บ่ต้วงบ่ติ๋ง บ่อู้บ่จ๋า บ่ไห้บ่ฮ้องอะหยังสักอย่าง ศรัทธาญาติโยม เออ แล้วจะเยียะจาใด ก็เลยตั้งสัจจะอธิษฐานแถม ว่า สัจจะเม วิกะกาเล มุสาวาตัง ปะภาสติ เอเตนะ สัจจวัจเจนะ ปุตโต เม อภิตา ปิยปุตตกา นางก็ตั้งสัจจะอธิษฐานเป๋นบาลีว่า โอ้ ข้าแต่ลูกฮักเหย ศีลแม่ก็ฮักษาบ่ได้ขาด บ่ได้ประมาทตังตาน โดยกรรมตี้ข้าพเจ้าได้กระตำบำเพ็งมา ด้วยบุญกุศลตี้ข้าพเจ้าได้กระตำบำเพ็งมา ด้วยตานศีลภาวนา บุญกุศลตี้ได้หื้อตานฮักษาศีลเมตตาภาวนามาทุกสิ่งทุกอย่าง ขอบุญกุศล ขอสัจจะวาจานี้นี่ ได้หื้อลูกนี่มีจิตวิญญาณอยู่กับเนื้อกับต๋นเหมือนดั่งคนปกติกำเต๊อะ นางก็ตั้งสัจจะอธิษฐานเปิ้งเอาคุณพระแก้วเจ้าตังสามประก๋านเป๋นตี้จั้งตี้เปิ้ง มีคุณพระพุทธเจ้าเป๋นตี้สุด สูงสุดแล้ว ตั้งสัจจะอธิษฐานแล้วก็เป่าไปตี้ลูกน้อย ลูกน้อยนั้นก็ด้วยความอัศจรรย์ ด้วยแห่งคุณแห่งพระรัตนตรัยศรัทธา แล้วก็คุณแห่งตั้งสัจจะอธิษฐานของนางวรรณประภา ลูกก็เลยฟื้นคืนมา ศรัทธาญาติโยมต้านตังหลาย ฟื้นคืนมาแล้วก็ แล้วจะเยียะจาใดนี่ ฟื้นคืนมาจะเยียะจาใด ก็เลยได้เป่าไปอะเนาะ ได้เป่าไป เป่าไปแล้วฟื้นคืนมาก็ต้วงก็ติ๋งนะ ต้วงติ๋งแล้วก็ไห้อยากกิ๋นนมเนาะ อยากกิ๋นนม อยากกิ๋นนมแล้วก็จะเยียะใดก็ไห้แล้ว โอ้ นางก็มีความสุขอะ ศรัทธาญาติโยม ธรรมก็จบไปเต้าอี้นะ ธรรมอลินตุมเนาะ ผูกต้วนตี้หกก็จบไปเต้าอี้ ก็รอฟังเนาะ ติดต๋ามฮับฟังตอนต่อไป ในวันปุ๊ดหน้าเนาะ ศรัทธาญาติโยมต้านตังหลาย ในวันปุ๊ดหน้า อาตมาฟังวิทยุก็ยังดักอยู่นี่ ศรัทธาญาติโยมก็ว่า ก็อาตมาผ่อคลื่นอาตมาก็บ่หายนะนี่นะ คลื่นอาตมาก็บ่หาย ก็บ่ฮู้ว่าเสียงออกวิทยุอยู่ก่อนี่ ศรัทธาญาติโยม หากว่าฟัง หากว่าเสียงออกตางวิทยุก็โทรมาแจ้งผลก๋านฮับฟังเนาะ โทรมาแจ้งผลก๋านฮับฟัง เพราะว่าต๋อนนี้อาตมาฟังนี่ อาตมาฟังคลื่นของต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมนี่ ฮู้สึกว่ามันบ่มีเสียงออกเนาะ มันบ่มีเสียงออกมา เพราะฉะนั้นก็ศรัทธาญาติโยมต้านตังหลายก็ เอา เดี๋ยวขอฮับโทรศัพท์นี่ก่อนเนาะ เพราะว่าแจ้งผลก๋านฮับฟังก็ว่าจะได้ เจริญปอน อ๋อ เสียงมีอยู่เนาะ ศรัทธา ไหว้สาเจ้า อ๋อ เสียงปกติเนาะ แม่เนาะ แม่จันติ๊บ เจ้า เสียงปกติเนาะ เจ้า อ๋อ เจ้า สะดุ้งตื่นขึ้นมาก็ได้ยินอันท่านพระครูกำลังเทศน์ อ๋อ เสียงปกติดีเนาะ ได้ยินอยู่เจ้า อ๋อ สาธุเนาะ เจ้า สาธุแม่ อ้าว แสดงว่าวิทยุชัดเจนดีก็ยังดีเนาะ ชัดเจนดียังแควนหน่อย อ้าว ศรัทธาญาติโยมก็เหลือเวลาเนาะ อาตมาภาพก็จะอู้ไป ชัดเจนดีก็ดีเนาะ ศรัทธาญาติโยมต้านตังหลาย ชัดเจนดีก็ดี อ้าว ต่อไปก็ยังเหลือเวลาแถมอยู่เนาะ เหลือเวลาแถมอยู่ ก็จะอู้เรื่องศีลเนาะ เรื่องศีลต่อจากปุ๊ดก่อนเนาะ ต่อจากปุ๊ดก่อน เรื่องศีล วันนั้นอู้ค้างๆ ไว้ยังบ่แล้วเสร็จเตื้อเนาะ ยังเรื่องศีล ศีลนี่ศรัทธาญาติโยมต้านตังหลาย ในปัจจุบันนี้นี่ สิ่งเสพติดตี้มีโต้ษนักกว่าเหล้า นักกว่าสุรา ก็อย่างเช่นว่ายาเสพติดเนาะ เป๋นบ่ว่าจะเป๋นยาบ้า ยาอี หลายสิ่งหลายอย่าง เฮาผ่อข่าวบ่าเดี่ยวนี้ มีแหมอย่างละ อย่างตี้เขาสูบแล้วต๋ายกั๋นนั่นน่ะ เคนมผงอย่างกะ เออ มันเป๋นจาใดดะ มาใหม่ติ๊กๆ อะเนาะ แล้วก็กิ๋นกั๋นสูบกั๋นก็ โอ้ ก็ต๋ายหลายศพนะ วันสองวันตี้ผ่านมาก็ต๋ายหลายศพเหมือนกั๋นนะ ศรัทธา อันนี้ก็เป๋นยาเสพติดมาใหม่เนาะ เปิ้นบ่หื้อกิ๋นยาบ้าก็ไปกิ๋นอย่างอื่นเนี่ย เซาะค้นวิธีอย่างอื่นมากิ๋นแล้วก็ปากั๋นต๋ายเนี่ยเนาะ เออ แล้วก็จะกิ๋นยาใด บ่มีประโยชน์ประยำ แต่ว่าถ้าเป๋นเสพแล้วก็สงเคราะห์เข้าว่าขาดจากศีลห้าเหมือนกั๋น โดยอาศัยมหาประเทศสี่ตี้พระพุทธเจ้าได้ตรัสไว้ในวินัยเป๋นเครื่องตัดสิน ศีลห้าข้อนี้นี่ เมื่อผู้ใดได้ล่วงเข้าก็ถือว่าล่วงกรรมบถ มีโต้ษนัก จัดเป๋นเวร คือก่อหื้อเกิดผลร้ายทั้งในปัจจุบันและอนาคต เช่นว่าเมื่อล่วงศีลข้อนึ่งมีผลทำหื้อเกิดในอบาย หรือทำหื้อมีอายุสั้น แล้วก็เป๋นโลกวัชชะ คือมีโต้ษตี้จาวโลกเปิ้นควรเว้น กล่าวก็คือว่าศีลห้าข้อนี้ เถิงใผจะฮักษาหรือบ่ฮักษาก็ต๋าม เมื่อประพฤติล่วงเข้าแล้ว ย่อมเกิดโต้ษแก่ผู้ล่วงนั้น ทำหื้อได้ฮับโต้ษและเกิดในอบายภูมิ เพราะฉะนั้นนี่ ก็ควรงดเว้นสิ่งตี้มีโต้ษมีภัยเสียก่อน คนตี้บ่ฆ่าสัตว์แต่ชอบเบียดเบียนสัตว์หื้อเป๋นตุ๊กข์เนื้อเดือดฮ้อนใจ๋ แม้ศีลข้อตี้นึ่งบ่ขาด แต่ก็ขาดธรรม ก็คือความเมตตากรุณา ด้วยเหตุนี้ผู้ตี้จะฮักษาศีลห้าหื้อบริสุทธิ์หมดจด ก็ต้องมีธรรมตี้กู้กับศีล ก็คือนึ่ง เมตตากรุณา กู้กับศีลข้อตี้นึ่ง เมตตานั้นได้แก่ความปรารถนาจะหื้อผู้อื่นเป๋นสุข ส่วนกรุณาปรารถนาจะหื้อผู้อื่นป๊นตุ๊กข์ สอง สัมมาอาชีวะ ก๋านเลี้ยงชีวิตชอบ กู้กับศีลข้อตี้สอง ในตี้นี้หมายเถิงว่าก๋านประกอบอาชีพตี้สุจริต บ่ผิดศีลผิดธรรม เปื้อหื้อได้ทรัพย์สินมาใจ๊สอย เลี้ยงตั๋วเก่า แล้วก็เลี้ยงคนอื่นตี้อยู่ในความรับผิดชอบของตั๋วเก่า สาม ความสำรวมในกาม คือยินดีเฉพาะกู้ครองของตั๋วเก่า กู้กับศีลข้อตี้สาม สี่ ความมีสัจจะ อู้จริง ทำจริง กู้กับศีลข้อตี้สี่ ห้า ความมีสติ สำรวมระวังบ่ประมาท กู้กับศีลข้อตี้ห้า ผู้ตี้มีศีลแล้วก็มีธรรมควบคู่กั๋นไป ย่อมเป๋นผู้งามพร้อม บ่มีตี้ติ เพราะฉะนั้น ศีลตี้ประกอบด้วยธรรม ก็เป๋นอาภรณ์หรือว่าเครื่องประดับอันประเสริฐสำหรับมนุษย์ ผู้ตี้ปรารถนาลาภยศสรรเสริญสุข ตลอดจ๋นก๋านเกิดในสุคติเป๋นมนุษย์และเตวดา หรือปรารถนาจะบ่เกิด คือบรรลุพระนิพพานก็ต้องอาศัยศีล องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ตรัสไว้ว่า ความปรารถนาของผู้มีศีลเต้านั้นตี้จะสำเร็จ หรือว่าความสำเร็จผลสมความปรารถนาจะเกิดแก่ผู้มีศีลเต้าอั้น ทุกคนปรารถนาของดี บ่มีใผปรารถนาของบ่ดี เมื่อปรารถนาของดีก็ต้องทำดี ผลตี้ได้ฮับก็จะออกมาดีต๋ามก๋านกระทำ แต่ถ้าเฮาปรารถนาของดีแล้วนี่ เฮาทำชั่ว ผลตี้ได้ฮับก็คือชั่วต๋ามก๋านกระทำ เมื่อได้ฮับผลชั่วก็มีก๋านเกิดในอบาย และความปรารถนาเหล่านั้นจะสำเร็จได้จาใด ศรัทธาญาติโยมต้านตังหลาย คนตี้บ่ทำชั่วจึงต้องมีศีลเป๋นเครื่องคุ้มครองป้องกั๋น นอกจากนั้นพระพุทธเจ้ายังตรัสว่า ศีลห้านี้เป๋นมหาตาน เป๋นตานอันใหญ่ เพราะเป๋นก๋านหื้อความบ่มีเวรบ่มีภัยแก่สัตว์ตังหลายหาประมาณบ่ได้ ก็คือว่าก๋านฮักษาศีลข้อตี้นึ่ง คือก๋านงดเว้นจากก๋านฆ่าสัตว์ด้วยตั๋วเก่า แล้วก็ใจ๊หื้อคนอื่นฆ่าแตนต๋น เป๋นก๋านหื้อชีวิต เป๋นหื้อชีวิตแก่สัตว์ตังปวง ก๋านฮักษาศีลข้อตี้สอง เว้นจากก๋านถือเอาของตี้เจ้าของบ่ได้หื้อ เป๋นก๋านหื้อความปลอดภัยแก่ทรัพย์สินของคนอื่น ก๋านฮักษาศีลข้อตี้สาม คือก๋านงดเว้นจากก๋านประพฤติผิดในบุตรภรรยาสามีของคนอื่น เป๋นก๋านหื้อความบริสุทธิ์แก่บุตรภรรยาสามีของตั๋วเก่า ก๋านฮักษาศีลข้อสี่ คือก๋านงดเว้นจากก๋านพูดเท็จ ก็เป๋นก๋านหื้อความจริงแก่คนอื่น ก๋านฮักษาศีลข้อตี้ห้า คือก๋านงดเว้นจากก๋านดื่มสุราเมรัย เป๋นสิ่งเสพติด อันเป๋นโต้ษทุกชนิด ก็เป๋นก๋านหื้อความปลอดภัยแก่ทุกสิ่ง คือหื้อความปลอดภัยแก่จีวิตสัตว์ หื้อความปลอดภัยแก่ทรัพย์สินของคนอื่น หื้อความบริสุทธิ์แก่บุตรภรรยาสามีของคนอื่น หื้อความจริงแก่คนอื่น ทั้งนี้ผู้ตี้มึนเมาเพราะสุรา ก็ย่อมขาดสติ ย่อมสามารถทำชั่วได้เถิงตี้สุด บ่ว่าจะเป๋นฆ่าป้อก็ได้ ฆ่าแม่ก็ได้ ฆ่าลูกฆ่าเต้าก็ได้ ทำผิดหมดได้ เพราะขาดสติ ฉะนั้นนี่ ก๋านงดเว้นจากก๋านเสพสิ่งเสพติดมีโต้ษ ก็เป๋นก๋านได้หื้อความปลอดภัยแก่ทุกสิ่งทุกอย่าง ก็เมื่อเฮาได้หื้อความบ่มีเวรบ่มีภัยแก่สัตว์ตังหลายหาประมาณบ่ได้อย่างอี้แล้วนี่ ก็ย่อมได้ฮับความบ่มีเวรบ่มีภัย บ่ถูกเบียดเบียนหาประมาณบ่ได้เช่นกั๋น เพราะเฮาทำเหตุอย่างอี้ ผลก็ได้ฮับ เฮาบ่ไปฆ่าสัตว์ตัดจีวิต ผลตี้เฮาได้ฮับก็คือบ่มีใผมาเบียดเบียนเฮา เฮาก็มีอายุมั่นยืนยาว อี้เป๋นต้น ด้วยเหตุนี้นี่ คนตี้บ่มีปัจจัยตี้จะบริจาคตาน ก็บ่ได้ ก็บ่ควรตี้จะเสียอกเสียใจ๋เนาะ ศรัทธาญาติโยม บ่ควรตี้จะเสียอกเสียใจ๋ เพราะกุศลตี้สูงกว่าตาน บ่ต้องอาศัยปัจจัยก็สามารถบำเพ็ญได้มีอยู่ กุศลนั้นก็คือศีลกุศล ตี้องค์พระพุทธเจ้าตรัสว่าเป๋นมหาตานล้ำเลิศกว่าตานตังหลาย ตี้จะต้องเสียสละเข้าของไป แต่ว่าเฮามีศีลแล้ว เฮาก็ได้หื้อตานต๋ามกุศลกรรม กุศลมด กุศลมูลเนาะ ต๋ามก๋านสร้างกุศล ตาน ศีล ภาวนา ก็บ่หื้อขาด เพราะฉะนั้นนี่ ควรหรือบ่ควรตี้เฮาจะฮักษาศีลห้าหื้อบริสุทธิ์ ศีลตี้ยิ่งกว่าศีลห้า ขัดเกลากิเลสได้ยิ่งกว่าศีลห้า ตี้คฤหัสถ์ควรฮักษาต๋ามโอกาสเป๋นครั้งเป๋นคราว หรือว่าถ้าใผสามารถฮักษาได้ตลอดชีวิตก็ยิ่งดี ก็คืออุโบสถศีล ซึ่งคฤหัสถ์จายญิงบางคนก็ฮักษาในวันศีล วันพระ สมัยก่อนนี่เปิ้นก๋ำหนดวันฮักษาอุโบสถศีลไว้นักกว่านี้ แต่ปัจจุบันก็เหลือก้าฮักษาก้าวันพระ เปียงเดือนละสี่เตื้อ ในวันพระแฮมขึ้น 8 ค่ำ แฮมขึ้น 14 ค่ำ 15 ค่ำเนาะ เดือนดับเดือนเป็ง 8 ค่ำ แต่บางท่านก็สามารถประพฤติได้ ก็คืออาศัยแนวตี้ต้านได้กล่าวไว้ในอรรถกถาราชสูตร อังคุตตรนิกาย ติกนิบาตว่า อุโบสถมีสามอย่าง หนึ่ง ปกติอุโบสถ คืออุโบสถตี้ฮักษากั๋นโดยเฉพาะตี้ก๋ำหนดได้ไว้ในปัจจุบัน คือวันพระ วันศีล วันธรรมสวนะ สอง ปฏิชาคระอุโบสถ คืออุโบสถตี้ฮักษากั๋นครั้งละ 3 วัน ถือเอาวันตี้ก๋ำหนดไว้ในปกติอุโบสถเป๋นหลัก และเพิ่มฮักษาก่อน 1 วัน ฮ้องว่าวันฮับ และหลังวันก๋ำหนดแหมวันนึ่ง ฮ้องว่าวันทรง อย่างเช่นว่า 8 ค่ำเป๋นวันฮักษาศีลอุโบสถ ผู้ตี้ฮักษาปฏิชาคระอุโบสถก็เริ่มฮักษาตั้งแต่วัน 7 ค่ำไปสิ้นสุดแหมกำคือวัน 9 ค่ำ ฮักษา 3 วัน 3 คืน สาม ปฏิหาริยปักขะอุโบสถ คืออุโบสถตี้ฮักษากั๋นเป๋นประจ๋ำตึงวันตลอด 3 เดือนอย่างนึ่ง ถ้าบ่อาจฮักษาได้ตลอด 3 เดือนก็ฮักษาหื้อตลอด 1 เดือนหลังจากออกพรรษาแล้ว คือฮักษาในกฐินกาลตี้พระพุทธเจ้าทรงอนุญาตไว้ ตั้งแต่แฮม 1 ค่ำเดือน 11 หรือว่าแฮม 1 ค่ำเดือนเกี๋ยงบ้านเฮานั่นแหละ ไปจ๋นเถิง 15 ค่ำเดือน 12 หรือว่าเดือนยี่เป็ง ถ้าบ่อาจฮักษาได้ตลอดเดือนนึ่งก็ฮักษาเพียงครั้งนึ่ง เพียงเกิ่งเดือนหลังออกพรรษาแล้ว ก็ตั้งแต่แฮม 1 ค่ำไปจ๋นเถิงสิ้นเดือนเนาะ สิ้นเดือนเกี๋ยง อันนี้ก็สามอย่างฮ้องว่าปฏิหาริยปักขะอุโบสถ ศีลอุโบสถนั้นเป๋นศีลรวมหรือศีลพวง ก็คือมีองค์ประกอบแปดองค์ ถ้าขาดไปองค์ใดองค์นึ่งก็บ่ฮ้องว่าศีลอุโบสถต๋ามพุทธบัญญัติ ราะฉะนั้นนี่ ก๋านล่วงศีลอุโบสถเพียงข้อใดข้อนึ่งก็ตึงว่าขาดศีลอุโบสถ เพราะเหลือศีลบ่ครบองค์ของอุโบสถศีล อู้ง่ายๆ ว่า มีศีลองค์เดียว ขาดหมดทั้งแปดองค์ ผู้ตี้ฮักษาอุโบสถศีลจึงต้องสำรวมระวังก๋ายวาจ๋าเป๋นพิเศษ อุโบสถศีลประกอบด้วยองค์แปด ก็คือ นึ่ง ปาณาติปาตาเวรมณี งดเว้นจากก๋านทำจีวิตสัตว์หื้อล่วงไป สอง อทินนาทานาเวรมณี งดเว้นจากก๋านถือเอาของตี้เจ้าของบ่ได้หื้อ สาม อพรหมจริยาเวรมณี งดเว้นจากก๋านประพฤติผิดพรหมจรรย์ สี่ มุสาวาทาเวรมณี งดเว้นจากก๋านกล่าวเท็จ ห้า สุราเมรยมัชฌปมาทัฏฐานาเวรมณี งดเว้นจากก๋านดื่มสุราและอเมรัยอันเป๋นตี้ตั้งแห่งความประมาท หก วิการโภชนาเวรมณี งดเว้นจากก๋านบริโภคอาหารในเวลาวิกาล เจ็ด นัจจคีตวาทิตวิสูกทัสสนะ มาลาคันธวิเลปนะธารณมันดนะวิภูสนัฏฐานาเวรมณี งดเว้นจากก๋านฟ้อนรำขับร้องประโคมดนตรี แล้วก็ผ่อก๋านละเล่นอันเป๋นข้าศึกต่อกุศล ลูบทาทัดทรงประดับตกแต่งร่างก๋ายด้วยระเบียบดอกไม้ของหอมเครื่องย้อมเครื่องทาอันเป๋นฐานะแห่งก๋านแต่งตั๋ว แปด อุจจาสยนะมหาสยนาเวรมณี งดเว้นจากก๋านนั่งก๋านนอนบนตี้นอนอันสูงใหญ่ อุโบสถศีลมีองค์แปดนี่ ก็คือองค์ตี้นึ่ง สอง สี่ ห้า เหมือนศีลข้อตี้นึ่ง สอง สี่ ห้า ของศีลห้า แปลกกั๋นตี้ข้อตี้สาม ก็คือศีลห้านั้นข้อสามเว้นจากก๋านประพฤติผิดประเพณี ในตี้บ่ใจ้คู่ครองของตั๋วเก่า แต่ถ้าเป๋นคู่ครองของตั๋วเก่าแล้วบ่ห้าม แต่ศีลข้อตี้สามของอุโบสถศีลนั้นหื้องดเว้นจากก๋านเสพประเวณีโดยเด็ดขาดในคู่ครองของตั๋วเก่า จึงจื้อว่าพรหมจริยา คือประพฤติอย่างพรหม ส่วนตี้เพิ่มเข้ามาคือข้อหก ข้อเจ็ด ข้อแปด อุโบสถศีลองค์ของศีลเป๋นเครื่องวินิจฉัยว่าก๋านกระทำอย่างใดจึงล่วงศีล ไว้อย่างเดียวกับศีลห้า เพราะฉะนั้นนี่ ศรัทธาญาติโยมต้านตังหลาย ศีลข้อตี้สามนี่ อพรหมจริยาเวรมณีมีองค์สี่ ก็คืออาชาจรณียวัตถุ วัตถุตี้พึงจะประพฤติล่วง สอง ตัทธเสวนจิตตัง จิตกึ๊ดจะเสพในวัตถุตี้พึงควรนั้น เสวนปโยโอ พยายามในก๋านเสพ สาธิยนัง มีความยินดี ศีลข้อตี้หก วิการโภชนาเวรมณี มีองค์สี่ คือวิกาโล ตั้งแต่เวลาเตี้ยงแล้วไปจ๋นเถิงอรุณขึ้น ยาวการิกัง ของเคี้ยวของกิ๋นตี้สงเคราะห์เข้าในอาหาร อัจโฉหรณัปปโยโค ความพยายามกลืนกิ๋น เตนะอัจโฉหรณัง กลืนหื้อล่วงลำคอเข้าไปโดยความเพียรนั้น อันนี้ก็ถือว่าเป๋นองค์ประกอบเนาะ องค์ประกอบของศีลข้อตี้หกเนาะ น้ำแปดอย่าง คืออัฐบาล มีน้ำหยังพ่อง น้ำตี้ทำจากผลมะม่วงนึ่ง ผลหว้านึ่ง ผลกล้วยมีเม็ดนึ่ง ผลกล้วยตี้บ่มีเม็ดนึ่ง ผลหมากซางนึ่ง ผลจันทน์หรือผลองุ่นนึ่ง เหง้าบัวนึ่ง ผลบะปางหรือลิ้นจี่นึ่ง อันนี้เปิ้นว่าน้ำอัฐบาล คือเว้นน้ำแปดอย่างเนาะ เว้นน้ำแปดอย่างนี้ ต่อมาองค์พระพุทธเจ้าได้อนุญาตน้ำผลไม้ทุกชนิด เว้นแต่น้ำต้มเม็ดข้าวเปลือก น้ำใบไม้ทุกชนิด เว้นแต่น้ำผักดอง น้ำดอกไม้ทุกชนิด เว้นแต่น้ำดอกหมากซาง และทรงอนุญาตน้ำอ้อยสด อรรถกถาท่านสรุปว่าในเวลาวิกาลดื่มน้ำผลไม้ได้ทุกชนิด เว้นแต่ผลไม้ตี้มีผลใหญ่กว่าบะตูม วิธีทำนั้นก็ต้องคั้นเอาแต่น้ำ แล้วก็กรองบ่หื้อมีกาก และว่าผ่านก๋านสุกด้วยไฟ น้ำปานะดังกล่าวนี้ เต้าตี้ผู้ฮักษาศีลอุโบสถควรดื่มในเวลาวิกาล นอกนี้บ่ควร พึงสังเกตว่าบ่มีน้ำนม แต่ว่าบัดเดี๋ยวนี้ก็ถือว่านมตี้มาจากพืชเนาะ อันนี้ก็เป๋นองค์ประกอบของศีลเนาะ ของศีลข้อตี้หก ยกตั๋วอย่างเนาะ ศรัทธาญาติโยม เพราะฉะนั้นนี่ ถ้าเฮาได้ฮักษาศีลอุโบสถเพียงชั่ววันนึ่งคืนนึ่ง ก็น้อมระลึกเถิงว่า ถ้าเฮาจะฮักษาอุโบสถศีลตลอดชีวิต อย่างพระอรหันต์เปิ้นบ่ได้ ก็ขอดำเนินฮอยต๋ามต้าน ด้วยก๋านฮักษาอุโบสถศีลหื้อมีครบองค์ หื้อตั้งสัจจะอธิษฐานไว้ ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นนี่ เมื่อเฮาได้ตั้งสัจจะอธิษฐานแล้วนี่ ศีลแต่ละข้อแต่ละประเภท ตี้เฮามีเจตนาฮักษาแล้ว จะขาดได้ก็ต่อเมื่อเฮาละเมิดครบองค์ของศีลข้อนั้นๆ ระบุว่าศีล อย่างเช่นว่าศีลข้อตี้หนึ่งจะขาดต้องละเมิดครบองค์ห้า ถ้าละเมิดบ่ครบองค์ห้า ศีลก็บ่ขาด แต่ศีลทะลุด่างพร้อย หรือศีลเศร้าหมอง ศีลแต่ละข้อจะขาดได้ก็อยู่ตี้ความจงใจ๋หรือเจตนา ถ้าล่วงเพราะบ่มีเจตนาก็บ่ขาด บ่ด่าง บ่พร้อย ศีลห้าเป๋นอริยทรัพย์ เป๋นต้นของความบริสุทธิ์ เป๋นน้ำติ๊บสำหรับล้างบาป คือความเดือดเนื้อภายในหื้อหายได้ เป๋นคันไดแก้วสำหรับทอดก๋ายขึ้นไปสู่สวรรค์ สมดังพระบาลีว่า สีเลนะสุคะติงยันติ ศีลเป๋นตี้จ๋ำเริญไปด้วยความสุข สีเลนะโภคสัมปทา ศีลเป๋นตี้จ๋ำเริญไปด้วยโภคทรัพย์ตังมวล สีเลนะนิพพุติงยันติ ศีลทำประโยชน์หื้อมีความสุขไปตราบเถิงพระนิพพานอันเป๋นความสุขอย่างยิ่งได้ ตัสมาสีลังวิโสทะเย เหตุนั้นศีลเป๋นของดีวิเศษยิ่งนัก หาอันใดจักเปรียบบ่ได้ อุโบสถศีลมีผลนัก มีอานิสงส์มากนัก เถิงกระนั้นนี่ พระพุทธองค์ก็บ่ได้ทรงหื้อหลงใหลติดในสมบัติแล้วก็ความสุขในโลกสวรรค์ มิฉะนั้นแล้วพระองค์จะบ่ตรัสกับนางวิสาขามหาอุบาสิกาว่า อุโบสถมีสามอย่าง นึ่ง โคปาลกะอุโบสถ อุโบสถตี้เปรียบเหมือนคนรับจ้างเลี้ยงงัว สอง นิคันธอุโบสถ อุโบสถของพวกนักบวชนิครน สาม อริยอุโบสถ อุโบสถของพระอริยะเจ้า บุคคลผู้ฮักษาอุโบสถเหมือนกับคนรับจ้างเลี้ยงงัวนั้น เมื่อสมาทานอุโบสถศีลก็ปล่อยใจ๋หื้อกึ๊ดแต่เรื่องราวของความโลภ ความต้องก๋านอยากได้สิ่งนั้นสิ่งนี้มาบำรุงบำเรอต๋น บ่ได้กึ๊ดจะทำความดีอย่างอื่นหื้อเกิดขึ้น บ่ผิดอะหยังกับคนตี้ฮับจ้างเลี้ยงงัว เมื่อเถิงเวลาเจ๊าก็ฮับงัวมาเลี้ยง เวลาค่ำก็นำงัวมาส่งหื้อเจ้าของ แล้วก็ฮับก้าจ้างไป แล้วก็ปิ๊กบ้าน กึ๊ดแต่ว่าวันพูกจะปางัวไปกิ๋นหญ้า ไปกิ๋นน้ำตี้ไหน คนฮับจ้างนั้นบ่เกยได้รับผลประโยชน์อะหยังจากงัว มีน้ำนมเป๋นต้น ผู้ฮักษาโคปาลกะอุโบสถก็เช่นเดียวกั๋น บ่ได้รับประโยชน์จากอุโบสถศีลตี้ตั๋วเก่าฮักษา ก๋านฮักษาแบบโคปาลกะอุโบสถจึงบ่มีผลนัก แล้วก็บ่มีอานิสงส์ เพราะความตึกบ่บริสุทธิ์ ส่วนนิคันธอุโบสถนั้นเป๋นอุโบสถของนักบวชนอกพระพุทธศาสนา ซึ่งแตกต่างจากก๋านฮักษาอุโบสถในพระพุทธศาสนา คือว่า ในอุโบสถพวกนักบวชนิครนจะแนะนำจักจวนสาวก เป๋นต้นว่าบ่หื้อฆ่าสัตว์ในตี้ตังสี่ ในตี้เลย 100 โยชน์ไป นอกจากนั้นนี่บ่ได้ห้าม ก๋านแนะนำจักจวนสาวกอย่างอี้ ห้ามฆ่าสัตว์ในตี้บางแห่ง บ่ฆ่าสัตว์ในตี้บางแห่ง เป๋นก๋านขาดความกรุณาเอ็นดูในสัตว์ แล้วก็บ่ได้มีความเอ็นดูแก่สัตว์เหล่านั้น อุโบสถของพวกนิครนจึงบ่มีผลนัก แต่อริยอุโบสถ อุโบสถตี้มีผลนัก มีอานิสงส์นัก เพราะฮักษาได้ บ่ได้ปล่อยใจ๋หื้อฟุ้งซ่านไปต๋ามความยินดี หรือว่าความเศร้าหมองอำนาจของกิเลส แต่ภาคเพียรพยายามระลึกเถิงคุณของพระแก้วเจ้าตังสามประก๋าน มีคุณพระพุทธเจ้า คุณพระสัทธรรมเจ้า คุณพระสังฆเจ้าเป๋นต้น บุคคลตี้ฮักษาอุโบสถแล้วเจริญพุทธานุสติ ระลึกเถิงคุณพระพุทธเจ้าเป๋นอารมณ์ พระพุทธเจ้าตรัสว่าบุคคลนั้นจื้อว่าเข้าจ๋ำพรหมอุโบสถ อยู่ร่วมกับพรหม จะมีจิตผ่องใสเพราะปรารถนาพรหม ศีลตี้บริสุทธิ์นั้นเป๋นศีลตี้บ่ขาด คือบ่ขาดศีลข้อต้นข้อป๋าย เหมือนผ้าตี้ขาดตรงจาย บ่ทะลุเหมือนผ้าตี้ทะลุตรงก๋าง บ่ด่างเหมือนแม่งัวตี้มีฮอยด่างสีดำหรือสีแดง บ่พร้อยเหมือนแม่งัวตี้มีจุดต๋ามตั๋ว เพราะศีลขาดเป๋นระหว่างระหว่าง บุคคลตี้ฮักษาอุโบสถแล้วเจริญเตวตานุสติ จื้อว่าเทวดาอุโบสถ อยู่ฮ่วมกับเตวดา และมีจิตใจ๋ผ่องใสปรารถนาปรารภเตวดา ผู้ตี้ฮักษาอุโบสถเมื่อภาคเพียรระลึกเถิงคุณพระพุทธเจ้าเป๋นต้นอย่างอี้แล้ว จิตย่อมผ่องใสบ่เศร้าหมองเพราะกิเลส เพราะฉะนั้นนี่ ศรัทธาญาติโยมต้านตังหลาย ในสักกสูตรอังคุตตรนิกาย ทัสสกนิบาตข้อ 46 พระพุทธองค์ทรงตรัสเตือนอุบาสกชาวสักกชนบทตี้ฮักษาศีลอุโบสถเป๋นครั้งบางคราวว่า เป๋นผู้ประมาทบ่ทำต๋ามกำพร่ำสอนของพระองค์ ในเมื่อชีวิตมีภัยเพราะความโศก มีภัยเพราะความต๋ายอย่างอี้ ก็ยังบ่ฮักษาอุโบสถศีลหื้อปกติสม่ำเสมอ สาวกของพระองค์นั้นปฏิบัติต๋ามกำพร่ำสอนของพระองค์โดยบ่ประมาทตลอด 10 ปี๋ ย่อมได้รับความสุขอย่างเดียวตลอด 100 ปี๋ก็มี 10,000 ปี๋ก็มี 100,000 ปี๋ก็มี ซึ่งเป๋นพระโสดาบัน เป๋นพระสกทาคามี เป๋นพระอนาคามีก็มี แต่ว่าผู้ตี้ปฏิบัติต๋ามกำพร่ำสอนของพระองค์ตลอด 10 ปี๋ แล้วก็ปฏิบัติต๋ามกำสอนของพระองค์น้อยกว่านั้นต๋ามลำดับ ก็จะมีผลอานิสงส์ได้ลดหลั่นไปต๋ามนั้น เพราะฉะนั้นก็อยู่ตี้เจตนา เฮาต้านตังหลายแถมกำเนาะ อยู่ตี้เจตนา พุทธเจ้าบอกว่าเจตนานี่เป๋นหลักเป๋นเหตุเนาะ ศรัทธาญาติโยมต้านตังหลาย อ้าว ก็เหลือเวลาแถมประมาณสัก 5 นาที เอา คลื่นใดสถานีใดตี้สามารถฮับฟังได้ก็โทรมาแจ้งผลก๋านฮับฟังเนาะ โทรมาแจ้งผลก๋านฮับฟัง ถ้าฟังผ่านระบบเฟซบุ๊กก็บ่มีปัญหา แต่ว่าถ้าฟังผ่านตางคลื่นวิทยุก็บ่ฮู้ว่าคลื่นใดพ่องตี้ยังออกอยู่เนาะ อ้าว ศรัทธาญาติโยมก็สามารถแจ้งผลก๋านฮับฟังได้ ตะกี้แม่จันติ๊บวัดเกตการาม ฟังอยู่ในเวียงเนาะ ก็ชัดเจนดีเนาะ ชัดเจนดี ก็สาธุอนุโมทนากับแม่จันติ๊บ ตื่นมาทำจบปอดีต้านอาจ๋ารย์ ก็บ่เป๋นหยังเนาะ ก็บ่เป๋นหยัง ก็ยังดี ยังดี อ้าว ฮับสายก่อน เจริญปอน ไหว้สาเจ้า ต้านพระครูเจ้า ชัดเจนดีเนาะแม่เนาะ ตางในเวียง ชัดเจนดีเจ้า แม่ฟังคลื่นหยังนี่ 104 กะ ติดแล้วนะแม่ อู้เลย เจ้า อ้าว อ้าว แม่จันติ๊บก็ชัดเจนดีในเวียง เอา ก็ถ้าในเวียงก็น่าจะฟังได้อยู่เนาะ แต่ว่าคลื่นอันใดแถมก็ศรัทธาญาติโยมก็แจ้งผลก๋านฮับฟังได้เนาะ ถ้าว่าฟังได้นะ ถ้าว่าฟังได้ เพราะว่าเน็ตบ่ค่อยเสถียร ต้านอาจ๋ารย์แจ้งมาว่าเน็ตบ่ค่อยเสถียรเต้าใด ก็บ่เป๋นหยังเนาะ ศรัทธาญาติโยม ก็บ่เป๋นหยัง ก็ถือว่าแล้วๆ กั๋นไป แล้วๆ กั๋นไป เพราะฉะนั้นก็เมื่อได้สดับฮับฟังแล้วก็ เฮาก็ได้ฟังกั๋นไป เมื่อฟังกั๋นแล้วก็ได้นำไปพินิจพิจารณาเนาะ ศรัทธาญาติโยมต้านตังหลาย นำไปพินิจพิจารณา เมื่อพินิจพิจารณาแล้ว ถ้าว่าสามารถนำไปประพฤติใจ๊ในชีวิตประจ๋ำวันได้ก็สาธุอนุโมทนา อ้าว ฮับสาย เจริญปอน ไหว้สาเจ้า แม่จันฟอง เจ้า ลมตวยหนาวตวยเดียวเลย วิทยุดังก่อแม่ มันดับไปสามเตื้อแล้วนะ อ๋อ ดับไปสามเตื้อแล้ว เดี๋ยวนี้นี่ดังอยู่ก่อ ดังเจ้า ดังเนาะ ก๋ำลังใจ๋เน่อ สาธุ แม่ก็ฮักษาสุขภาพเนาะแม่เน่อ เจ้า วันตี้ปี๋ใหม่ หลายๆ เด้อ สาธุ โมทนาบุญฮักษา เจ้า แม่จันฟอง แจ้ห่ม โอ้ แจ้ห่มถ้าจะหนาวนี่เนาะ เออ ถ้าจะหนาวขนาดอยู่สันมะนะนี่ยังหนาวนะ แม่จันฟองนี่อยู่แจ้ห่ม ก็ฮู้จักกั๋นตางโทรศัพท์น่ะ เออ บ่ได้หันหน้ากั๋นกำเตื้อ ว่าจะไปแอ่วหาก็โควิดก็มากึ๊ดมากั้นอันนี้กาเนาะ รอมันดีๆ ดักๆ ก่อนเนาะ จะไปแอ่วหา ฟังกั๋นหลายอยู่ แต่แบบอันเปิ้นบ่ได้โทรบ่ได้ ก็บ่เป๋นหยังอะเนาะ ศรัทธาตางแจ้ห่ม เอาละเนาะ ศรัทธาญาติโยมต้านตังหลาย เวล่ำเวลาก็ไล่ตวยก้นมานี่ละนานี่ ปอจะตี 5 แล้ว แล้วบางพ่องพวกก็จะไปวัดไปวา ก็นึ่งข้าวเป่าไฟ ฟังวิทยุไปก็นึ่งข้าวไปตวย เตรียมตี้จะไปใส่บาตรแล้วกะ วันนี้เดือน 4 ดับเนี่ย วันนี้วัน